오늘 한파가 조금은 누그러졌습니다. 오늘 서울의 아침 기온 어제보다 7도가량 높게 시작했고요. 한낮 기온 역시 4도까지 오르면서 평년 기온을 회복했습니다. 다만 대기는 나날이 메마르고 있습니다. 곳곳에는 건조특보가 내려져 있고요. 동해안 중심으로는 건조경보까지 발효됐는데요. 바람도 강해서 불씨가 번지지 않도록 주의하겠습니다. 오늘 전국 하늘 구름 많거나 흐리겠고요. 충청 이남은 오후부터 차차 초미세먼지 농도가 높아지겠습니다. 오늘 낮 최고 기온 보시면 서울이 4도, 대전은 7도, 부산은 10도까지 올라 어제보다 포근하겠습니다. 당분간 제주에는 눈과 비가 자주 내리겠고요. 화요일과 목요일에는 반짝 추위가 찾아오겠습니다. 날씨였습니다.